세돈 우리 빨리 와요. 아빠는 빨리 오세요. 야. 돈이 구두도 신을 거야? 응. 이거 신고 나가려고? 회전대로 리스트. 뭔 소리야? 맨날 이렇게 올라가. 머리 커졌어. 맞아요. 자, 올라가세요. 아빠 손 잡아줄까? 손 잡아줄까? 무서워? 무서워. 뭐 있어? 이거 뭐야? 풀 있어. 풀. 우리 그러면 하얀 꽃 찾아볼까? 하얀 꽃. 하얀 꽃. 우와. 어디 보니? 저기 분홍색 꽃 아빠가 들어서 봐줄까? 자, 이렇게. 우와. 여기 보세요. 내려올까? 꽃 봐, 꽃 봐. 이뻐? 입에 무서워. 뭐 하고 있어요 지금? 나 지금 숨바꼭질 놀이에요. 숨바꼭질 노래예요. 어디 숨을 거야? 숨어 보세요. 숨어요. 숨어라. 꼭꼭. 야, 그 숨은 거예요? 나만 안 보이면. 매미 무서워. 뭐 있어? 매미 있어요. 매미? 응. 와, 엄청 작은 매미다. 아니야, 큰 매미예요. 도훈아, 이거 매미가 아니고 이거는 파리라고 하는 거예요. 파리. 파리 해보세요. 파리. 빨리 무서워. 파리 무서워. 무서워서 아빠한테 숨었어. 나오세요. 이제 도망갔어요. 아, 파리 또 아직 있네. 파리 아직 있네. 또 숨을 거야? 나왔어요. 장글집으로 지나갈래요. 장글집으로 또 지나갈 거예요. 집으로 지나갑시다. 장글이다. 저는 고개 숙여서 지나가야지. 배는 볼록. 눈을 그려주고요. 우리 엄마는 머리가 짧아요. 단발. 약간 괴물 같은데. 아, 손에 휴대폰 하나 들고 있으니까요. 휴대폰. 아, 이거 맥주. 무알콜 맥주. 카스. 하이트야. 엄마 뱃속에는 둘찌기가 있죠? 둘찌기도 그려줄까요? 둘찌기가 이렇게 해서 작은 머리 이렇게 해서 둘찌기는 앞구르기 잘하고 건투를 잘해요. 짹짹짹. 엄마, 불지기로. 엄마는 어딨죠? 엄마는 이렇게 봐봐. 이렇게 보면 엄마 있지요? 엄마. 자, 이거는 아빠를 꺼내려가지고. 아빠는 안 그릴래. 왜 그려. 싫어. 아빠는 잘생겨서 그림으로 나타낼 수가 없어요. 뭐래? 큰 크레파스로 그리래. 아빠 그려요. 아빠 그릴까? 아빠는 머리가 작으니까 아빠 작은 머리 그리고요. 키가 엄청 커요. 아휴, 아빠 코리안 스탠다드야. 이뻐요. 앉았어. 엄마도 그림 그려봐요.